장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 필요한 도구. 십자 드라이버, 평면 드라이버, 새로운 배터리, 레노버 요가 C930 호환 모델, 정전기 방지 손목띠, 선택사항. 샵사인 단계 1, 준비. 1. 전원을 끄고 전원 어댑터를 분리합니다. 안전을 위해 정전기 방지 손목띠를 착용하는 것을 추천합니다. 샵사인 단계 2, 하우징 분리. 2. 노트북 하단의 나사를 제거합니다. 십자 드라이버를 사용하여 나사를 모두 풀어주세요. 나사를 분실하지 않도록 주의합니다. 3. 하우징의 틈을 평면 드라이버로 조심스럽게 열어줍니다. 이때 하우징이 손상되지 않도록 주의하세요. 샵사인 단계 3, 배터리 교체. 4. 배터리에 연결된 케이블을 조심스럽게 분리합니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 5. 기존 배터리를 제거하고 새 배터리를 설치합니다. 새 배터리를 위치에 맞춰 넣고 케이블을 다시 연결합니다. 샵사인 단계 4, 하우징 조립. 6. 하우징을 원래 위치에 맞춰 다시 조립합니다. 나사를 모두 조여서 하우징이 제대로 고정되도록 합니다. 샵사인 단계 5, 테스트. 7. 노트북을 켜고 새로운 배터리가 정상적으로 작동하는지 확인합니다. 배터리 상태가 정상인지 확인 후 사용하세요. 샵사인 팁. 배터리 교체 후 노트북을 다시 조립하기 전에 내부 청소를 해주면 좋습니다. 먼지와 이물질을 제거하여 성능을 유지하세요. 수리 전 견적을 원하시면 언제든지 문의해주세요. 전화 없음, 이동 없음으로 간편하게 서비스를 이용하실 수 있습니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.